আল্লাহ, আঁরা তোঁয়ার হাছে বেহেস্ত চাই, জাহান্নামত্তুন, দুজগত্তুন ফানা চাই। প্রত্যেক মানুষ জান্নাত চাই, বেহেস্ত চাই, কিন্তু ফাঁচ শ্রেণীর মানুষ, এমনকি আঁরা নিজেরাও বেহেস্ত চাই, এবং আঁরার মা বাপ যারা দুনিয়াত্তুন বিদায় লই, আঁরা আল্লাহর হাছে দোয়া গরি, আল্লাহ, যে মা বাবে ন হাই আঁরারে হাবাইয়্যে, যে মা বাবা ন ফরি আঁরারে ফরিধান গইজ্জে, গরাইয়্যে, ন ফরি আঁরারে ফিন্দাইয়্যে, যে মা বাবে ন হাই আঁরারে হাবাইয়্যে। আল্লাহ, আঁর মা বাপ অন্ধকার কবরত, আল্লাহ, আঁই দোয়া গরির দে, আঁর মা বাবর কবররে বেহেস্তের বাগান বানাই দঅ, জোরে বঅন আমিন। বেগ্গুনে কি গরে? দোয়া গরে। এবং আঁরা বেগ্গুন দোয়া গরি। এবং মইয়তল্লাই দোয়া গরিবা, মা বাবল্লাই দোয়া গরিবা। কারণ আঁর নবী হদ্দে, যে সমস্ত মানুষ অল দুনিয়াত্তুন গেইয়ে গই, আল্লামা ইমামে কুরতুবী তাজকেরার ভিতর নোট গরের দে, যে সমস্ত মানুষ অল দুনিয়াত্তুন গেইয়ে গই, ওই মৃত মানুষ অল এমন অবস্থাত থাহে, যে অবস্থাত হনো উগ্গা মানুষ সমুদ্রত যেত্তে ফরি যায়। অবা, খিয়াল গরো ভালা গরি। আঁই কি হইতাম চাইর? হনো উগ্গা মানুষ সমুদ্রত যেত্তে ফরি যায়, তহন ইবে কুল ধরিবেল্লাই, ইবে বাঁচিবেল্লাই বেশি কি গরে? চেষ্টা গরে। ঠিক তেমনি মৃত মানুষর সেরকম অবস্থা। ইবে মৃত মানুষ অল অনর জাহান্নামর আগুনত্তুন, বালা মুসিবতত্তুন, জাহান্নামর ফিতনাত্তুন, কবরর ফিতনাত্তুন বাঁচিবেল্লাই চাই। যে কবরর আঁর নবী হাদিসে পাকর ভিতর, যে হাদিস মেশকাতত আছে, বাবু ইসবাতে আযাবিল কবর, ওই কিতাবর ভিতর রেওয়ায়েত নোট আছে দে, হযরতে ওসমান জিন্নুরাইন, বেগ্গুনে ফরন, রদিয়াল্লাহু তাআলা আনহু, ইসলামর তৃতীয় খলিফা। হযরত ওসমান জিন্নুরাইন যেত্তে কবরস্থানদি যেতো গই, দেখতো কবরস্থান। এহন তো বাজি এন রং তামাশা অই গেইয়ে দে, আঁরা জেনাজার মাঢত লতিক আঁসির। জেনাজার মাঢত গেইয়ি দে আরেকজনর জেনাজা ফরিবেল্লাই বন্ধু বন্ধুরে লইয়েরে ঠাট্টাই গরির। আঁরা জেনাজা ফইত্তাম গেইয়ি দে, আঁরা মস্কারি গরির, জেনাজা ফইত্তাম গেইয়ি দে, আঁরা একজনর আরেকজনর গিবত গরির, জেনাজা ফইত্তাম গেইয়ি দে, আঁরা চুগলিহুরি গরির, আরেকজনর দুষ হইর। কিন্তু আঁরাত্তুন আল্লার ডর, আল্লার ভয় গেইয়ে গই। ইসলামর তৃতীয় খলিফা হযরত উসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু যেত্তে কবরস্থানদি যেতো গই, কবরস্থান দেখতো, ওসমান জিন্নুরাইনে এন ভাবি হানতো। হানতে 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 ওসমান জিন্নুরাইনর চোগর ফানি, দুই চক্ষুদি ফানি ফরতে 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 দাড়ি মুবারক ফইজ্জন্ত ভিজি যেতো। ডঁর গরি হন, সুবহানাল্লাহ। আল্লার ভয়ে হানতো দে উবা। আঁরাত্তে আল্লার ভয় আছে নে? আল্লার ভয় নাই। যারা বলে আল্লাহর ভয়ে হাঁদে, কিয়ামতর মাঠত ইমামে বুখারী, বুখারী শরীফর ভিতর নোট গরের, ইমামে মুসলিম, মুসলিম শরীফর ভিতর এবং বিশেষ করে মেশকাতর ভিতর, অধিকাংশ হাদিসর কিতাবর ভিতর আছে দে, কিয়ামতর মাঠত 12 সূর্যর তাপ ফরিবো। সূর্যর তাপ। 12 সূর্যের তাপ পড়িবে হাশরের দিনে, আপনি বিনে আমাদেরকে ছায়া দিবে কে? সুবহানাল্লাহ হন। ডঁর গরি ন হইবেন সুবহানাল্লাহ? 12 সূর্যের তাপ পড়িবে হাশরের দিনে, আপনি বিনে আমাদেরকে ছায়া দিবে কে? 12 সূর্যের তাপ পড়িবে হাশরের দিনে, আপনি বিনে আমাদেরকে ছায়া দিবে কে? শাফায়াতের কান্ডারি নবী মুস্তফা, শাফায়াতের কান্ডারি নবী মুস্তফা, মারহাবা, মারহাবা, দয়াল নবী মারহাবা। ফরো না, মারহাবা, মারহাবা, নূর নবীজি মারহাবা, মারহাবা। বেগ্গুনে বড় গরি হন, মারহাবা। আল্লামা মুফতি আব্দুল মাবুদ আল কাদেরী মাদ্দাজিল্লুহু, মারহাবা। তো যা হোক, তই নিমিজি সাত প্রকারর মানুষ অল, ওবা, উনো। স্পেশাল আরশে আজিমত ছায়া দিবো দে সাত প্রকার। ইবা অনর হাদিস বড়, আল ইমামুল আদিল ওয়া শাবুন নাশাআ ফি ইবাদাতিল্লাহ। এনে ভিতর এক প্রকার অইলদি, সাত প্রকার ন হই আঁই, সময় নাই। এক প্রকার অইলদি, যে সমস্ত মাইয়াফোয়া মরতফোয়া, ও মা বইন অল উনন। মাইকর আওয়াজ যেদ্দুর যার অনরা উনন, খুবই গুরুত্বপূর্ণ ওয়াজ। সাত প্রকারর মানুষরে আল্লাহ 12 সূর্যর তাপত্তুন নাজাত দিবো। স্পেশাল আরশে আজিমর ছায়া দিবো। ওই সাত প্রকারর ভিতর এক প্রকার অইলদি, যে সমস্ত মাইয়াফোয়া অল, মরতফোয়া অল, আল্লাহর ডরে, আল্লাহর ভয়ে চোগদি ফানি ফরিবো। আল্লাহর ভয়ে হাঁদিবো, আল্লাহর ডরে হাঁদিবো, আল্লাহর ভয়ে হাঁদিবো। জাহান্নামর আগুনরে ভয় গরি হাঁদিবো, কবরর আজাবরে ভয় গরি হাঁদিবো, মেডিসাবরে ভয় গরি হাঁদিবো, কবরর আজাবরে ভয় গরি হাঁদিবো। ওই সমস্ত মাইয়াফোয়া মরতফোয়ারে আঁর আল্লাহ 12 সূর্যর তাপত্তুন নাজাত দি আল্লাহ স্পেশাল আরশে আজিমর ছায়া দিবো। আঁই কি হইতাম চাইলাম, উসমান জিন্নুরাইন যেতে কবরস্থানদি আঁডি যেতো গই। কবর দেইলে, কবরস্থান দেইলে, এন ভাবে হাঁইনতো, হাঁনতে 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 চোখ মুবারকদি ফানি মুবারক বাইর অইতো দে, দাড়ি মুবারক ভিজি যেতো। ফুছার লই বেত্তে, হে ইসলামর খলিফা উসমান জিন্নুরাইন, তুঁই এন গরি হাঁদো কেল্লাই গো? কিরোয়া? অনরে তো আঁর নবীয়ে জান্নাতর সার্টিফিকেট দি গেইয়ে। 10 জন সাহাবীরে আঁর নবী দুনিয়াত জান্নাতর সার্টিফিকেট দি গেইয়্যে। মেশকাতত হাদিস আছে, বাবুল আশারাতুল মুবাশশারা বিল জান্নাহ। অনর 10 জন সাহাবীরে আল্লাহর নবীয়ে, রহমাতুল্লিল আলামিন নবী স্পেশাল জান্নাতর সার্টিফিকেট দি গেইয়্যে। তার মধ্যে সিদ্দিক আকবর, ফারুক আজম, ওসমান জিন্নুরাইন, মৌলা আলী শের খুদা, হযরতে সাদ ইবনে আবি ওয়াক্কাস, হযরতে জুবাইর ইবনে আওয়াম, হযরতে আবু উবাইদা ইবনুল জাররাহ এবং সাদ ইবনে জায়েদ, এভাবে 10 জন, আব্দুর রহমান বিন আউফ, এভাবে 10 জনের ভিতরে একজন উসমান জিন্নুরাইন। এত সোজা না, আঁরা গুরা দিন, গুরা বছর, 50 বছর, 60 বছর, 100 বছর এবাদত গরি দিলে মানুষরও কি দুনিয়ার সার্টিফিকেট ফাই না? ন ফাই। কিন্তু এই 10 জনরে আঁর নবী দুনিয়াত সার্টিফিকেট দি গেইয়্যে, বেহেস্তর সার্টিফিকেট দুনিয়াত দি গেইয়্যে দে। সার্টিফিকেট দুনিয়ার মাঝে দি গেইয়্যে। আঁরা ফরীক্ষাত ফাশ গইল্যে, দাখিল ফাশ গইল্যে এক্কান সার্টিফিকেট দিয়্যে, আলিম যেত্তে ফাশ গইজ্যে এক্কান দিয়্যে, ফাজিল ফাশ গইল্যে আরেক্কান দিয়্যে, কামিল ফাশ গইল্যে আরেক্কান দিয়্যে। কিন্তু ফাশ গরন ছাড়া সার্টিফিকেট দিয়্যে না? ন দে। আর হনঅ বন্দারে দুনিয়ার রসুলে কি দিয়্যে না? কিন্তু এই 10 জনরে স্পেশাল সার্টিফিকেট দি গেইয়্যে। তার মধ্যে একজনর নাম হযরতে উসমান জিন্নুরাইন। এই উসমান, অনরতল্লাই জান্নাতর সার্টিফিকেট দি গেইয়্যে, অনে হেন্তে গেলে গন। উসমান জিন্নুরাইন হদ্দে, ও বাপ, আঁই হাঁদিদ্দি, আঁর নবীত্তুন ফুইন্যিদি, হনা, আঁর নবীত্তুন ফুইন্যিদি। ইন্নাল কবরা আউয়ালু মানজিলিন মিন মানাজিলিল আখিরা, ফাইন নাজা ফামা বাদাহু আইসারু মিন। ওই দুনিয়ার মানুষ, আঁই উসমান জিন্নুরাইন হাঁদিদ্দি, হবরর হতা উনি হাঁদি, হবরস্থান দেহিলে হাঁদি, তার হারন অইলদি আখিরাতর মঞ্জিল সমূহর ভিতর ফত্তম মঞ্জিল কবর। ইন্নাল কবরা, আখিরাতর মঞ্জিলর ভিতর ফত্তম মঞ্জিল কবর। যে বন্দা কবরর আজাবত্তুন নিজরে রক্ষা ফাইয়্যে, নাজাত ফাইয়্যে, মুক্তি ফাইয়্যে, রেহাই ফাইয়্যে, ইতাল্লাই ওই কবর জগতত বাকি হাজ বেগ্গিন সোজা অই যাইবো। হবর আজাবত্তুন নাজাত অইলে বেগ্গিন সোজা, আর কি বেগ্গিন সোজা। আঁরা ন হই, হদুয়া সর, হদে কি সর যাইয়ুম দে, হদে ভাই। ইত্তুন কিলো উডা এক্কান মই আঞ্জুনার গাড়িত উডিলি, ইত্তুন আঞ্জুনার যেত্তে লামিবা এত্তে তলা এভেলেবেল শহরর গাড়ি। এই জাগা ইয়েন, হদিয়ে ঠিক তেমনি হবর যেত্তে সোজা অই যাইবই, আর বাকি বেগ্গিন কি অই যাইবো? সোজা অই যাইবই। আর কবর যে ব্যক্তির লাই কবর কঠিন অই যাইবো, ইতাল্লাই আখিরাত কঠিন অই যাইবো। এবং উসমান জিন্নুরাইন হদ্দে, আঁর নবীত্তুন আঁরা উইন্যিদি, আঁর নবী বয়ান দিয়ন, ও আমার উম্মত, ও আমার সাহাবায়ে কেরাম, আঁই নবী বউত আজাব দেইক্যি, কবরর মতো আজাব ন দেহি। এতাল্লাই আঁর নবী দোয়া শিখাই দি, আল্লাহুম্মা নাউযু বিকা মিনাল হাম্মি ওয়াল হুজনি, ওয়া নাউযু বিকা মিনাল আজজি ওয়াল কাসালি, ওয়া নাউযু বিকা মিন ফিতনাতিদ দুনিয়া ওয়া আযাবিল কবর। এতাল্লাই আল্লার হাঁছে ফানা চাইবে, কবরর আজাবত্তুন রক্ষা ফাইল্লাই। মুরব্বি অলর দোয়া গরিবে, নিজর লাই দোয়া গরিবে। আল্লাহ পাক আঁরা বেগ্গুনরে বুঝিবার তৌফিক দান গরক। আল্লার ওলি অলে এই দুনিয়ারে লাথি মাইরগি, লাথি মাইরগি দেই, আল্লার ওলি অলর কদম মুবারকত বেগ্গুন আইয়্যিল। সুবহানাল্লাহ। ইয়ো যুদি অনারারে যুদি হই, এক্কান রাইত জাগ্রত তাহন, বেশি 5000 গো টিঁয়া দিয়ুম। এক্কান রাইত জাগ্রত তাহন, কেউ তাইবো ন হদে দরহার নাই, এত অসুখ অই যাইবো। কিন্তু আল্লার ওলির ফেমত ফরি আল্লামা খাজা আনোয়ার সাব আল হুসাইনি রদিয়াল্লাহু তাআলা আনহু, আল্লামা খাজা সৈয়দ মুখতার আহমদ আল হুসাইনি রদিয়াল্লাহু তাআলা আনহুমার ফেমত ফরি আরামর ঘুমরে হারাম গরি, বউ ফোয়া তিয়াগ গরি, দুনিয়াদারি তিয়াগ গরি, ওই বড়লিয়া জমিনত অনর ঠান্ডারে বাদ দিয়েরে, অনর এই বড়লিয়া সৈয়দ মঞ্জিল দরবার শরীফত আইস্যন দে আলে রসুলর মহব্বতে, কথা বলেন ঠিক কি না? এ আওলাদে রসুল অলরে মহব্বত গইল্লি লাভ তো বউত। অনেক হাদিসে পাক রয়েছে। নুজহাতুল মাজালিস আল্লামা আব্দুর রহমান সুফিরি আশ-শাফি রহমতুল্লাহ আলাই, আজিয়েত্তুন 500 বছর আগর কিতাব। আল্লামা সুফিরি উনর বিভিন্ন হাদিসর কিতাবর ভিতর আছে দে। অনন من مات على حب آل محمد، من مات على حب محمد, যেই ব্যক্তি নবীর আওলাদুরে, সৈয়দ বংশরে, রসুলর আওলাদুরে মহব্বত গরি গত্তে গত্তে এন্তেকাল অইয়্যি, মহব্বত গত্তে গত্তে আল্লামা আনোয়ারুস সাফা, আল্লামা মুখতার আহমদ আল হুসাইনির এবং উনাদের আওলাদ অলরে মহব্বত গত্তে গত্তে যারার মৃত্যুবরণ অইবো, যারার মৃত্যুবরণ অইবো, যারা দুনিয়াত্তুন যাইবো, আঁর নবী হদ্দে, جعل الله قبره مزارا للملائكة رحمة। আঁর খোদাই ওই আলে রসুলরে মহব্বত গইর্গি দে, সৈয়দ বংশরে মহব্বত গইর্গি দে, এইল্লে মানুষ অলর, এইল্লে মেইফোয়া মরতফোয়ার হবরর ইবে বেহেস্ত অলর জিয়ারতর মাজার অই যাগিবো। সুবহানাল্লাহ। কেউ জিয়ারত গরক বা ন গরক, তাতে কিছু আসে ন যায়। আল্লায় ফেরেস্তা, নুরি জগতর ফেরেস্তা ফাটাই দিবো। ও ফেরেস্তা অল, যঅ, যঅ, যঅ। আঁর এই বন্দা বন্দিনীর হবর ইবে বেশি বেশি জিয়ারত গরিবা। আঁর বন্দা বন্দিনী ইবে আঁর নবীর আওলাদুরে মহব্বত গইজ্জে। সুবহানাল্লাহ। আল্লাহু আকবার। এভাবে আঁর আওলাদুরে কি গরিবো? মহব্বত। নবীর আওলাদুরে মহব্বত গইল্লি অনেক লাভ। এবং ইন তো অলি অলি এবং সৈয়দ বংশ। আবার সৈয়দ বংশর আলাদা ফজিলত, নবীর আওলাদুর আলাদা ফজিলত। অলি হিসাবে তো ফজিলত আছে, আছে। অলি হিসাবে তো অলির হদ্দুর ফজিলত তো তা না। উগ্গো সাধারণ অলি। আল্লামা ইকবাল রহমতুল্লাহ আলাই এবং চেয়ার ইবে অনর জামিয়ার হানকা শরীফত আছে, আলমগীর হানকা, জামিয়া আহমদিয়া সুন্নিয়া মাদ্রাসা, আলমগীর হানকা শরীফত আছে। আল্লামা ইকবাল রহমতুল্লাহ আলাই বর্ণনা দিদ্দে, دارا سکندر سے وہ مرد فقیر اولیٰ، دارا سکندر سے وہ مرد فقیر اولیٰ، دارا سکندر سے وہ مرد فقیر اولیٰ، جس کی فقیری میں وہ بوئے اسد اللہ۔ صلاۃ یا একে বড় বড় গরি হঅ না। صلاة يا رسول الله عليكم. এক জমানা সোহবতে বা আউলিয়া, এক জমানা সোহবতে বা আউলিয়া, বেহতর অস্ত وصال ترا بے نیاز۔ صلاة يا رسول الله عليكم. حبِ درویشاں کلیدِ جنت است. আল্লামা ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাই ফান্দানামা উগ্গো কিতাব আছে, ফার্সি কিতাব। ওই ফান্দানামা ইবে ইবার ভিতর রেওয়ায়েত গরের দে, আল্লাহর ওলি অলরে যুদি মহব্বত গরে, ওই মহব্বত ইয়ানর উসিলায় আঁর খোদায় বেহেস্ত দি ফেলাইবো। কিন্তু ডঁর গরি ন হইবেন সুবহানাল্লাহ? حب درویشا کلید جنت است، حب درویشا کلید جنت است، حب درویشا کلید جنت است، دشمن ایشان سزای لعنت است. صلاة یا رسول الله علیکم. আল্লাহর ওলি অলরে মহব্বত গইল্লে, ভালোবাসিলে, আঁর খোদায় জান্নাত দিবো, বেহেস্ত দিবো। دشمن ایشان سزای لعنت است. আর যুদি আউলিয়া কেরামর লই বিদ্বেষ লাহ, এই, এন্ডে কিল্লাই যদ্দে? অলি ইবা তো মরিয়েরে, ইবা মেডিল্লা মিয়া গেইয়ে, এন্ডে কিল্লাই যদ্দে? নাউজুবিল্লাহ। আর কিনি বড় গরি ন হইবেন নাউজুবিল্লাহ? অনে অলি ইবা তো মেডিল্লা মিয়া গেইয়ে, ইবাল্লা কিল্লাই যঅ, দুশমনি লাহে, উডি সুজ যেতো ন দে, নানান ডইল্লা মন্তব্য গরে, সমালোচনা গরে, এই তুর তার হাম নাই, তুই বড়লিয়া সৈয়দ মঞ্জিল দরবারত কিল্লাই যদ্দে, তাত ন যনত্তুন ঘরত বইয়েরে হম্বল গদ্দি, কেতা গদ্দি ঘুম যাইলে, ইয়ান তুল্লে বেশি লাভ অইবো, ডঁর গরি হন, নাউজুবিল্লাহ। এইল্লা বউত মানুষ আছে নে নাই? আছে নে নাই? এইল্লা বউত শয়তান আছে নে নাই? অলির দরবারত যেতে মানা গরে দে, আছে নে নাই? আছে। ইতারাল্লাই কি? হয় দে ইতারা দুশমন। দুশমনি গরে কি দে আঁর অলিল্লাই? আঁর অলিল্লাই যেতে দুশমনি গইজ্জে, ইতারার লানত, ইতারার কি? লানত, আল্লাহর লানত এবং রসুলর লানত। আচ্ছা, যিবার উঅরে খোদার লানত, রসুলর লানত, অভিশাপ, সৃষ্টি জগতর অভিশাপ, ওই বন্দা কি বেহেস্তত যেত ফারিবো নে? হনোদিন ফাইত্তো ন, সোজা জাহান্নামত যাইবো। কি আর হাদিসে কুদসিত, আঁর খোদায় হদ্দে, من عادى لي وليا فقد آذنته بالحرب. যারা আঁর অলিল্লাই দুশমনি গরিবে, যারা আঁর অলিল্লাই, বড়লিয়া সৈয়দ মঞ্জিল দরবার শরীফর শেখ আল্লামা সৈয়দ খাজা আনোয়ারুস সাফা আল হুসাইনি রদিয়াল্লাহু তাআলা আনহু, আল্লামা খাজা সৈয়দ মুখতার আহমদ আল হুসাইনি রদিয়াল্লাহু তাআলা আনহুল্লাই যারা বেয়াদবি গরিবি, দুশমনি গরিবি, হিংসা রাহিবি, বিদ্বেষ গরিবি, فقد آذنته بالحرب, আঁই খোদা ইতারার বিরুদ্ধে যুদ্ধ ডিক্লার। আচ্ছা, খোদা যার বিরুদ্ধে যুদ্ধ গরিবে, বাঁচিত ফারিবো নে? বাঁচিত ফাইত্তো ন। খোদা যুদ্ধ ডিক্লার এবং অলিল্লাই বেয়াদবি গইল্লে, আর আরেক্কান সবচেয়ে বড় শাস্তি অইলদে মঅতর সমত বেঈমান অই মরিবো। হ না, মঅতর সমত বেঈমান অইয়েরে মরিবো। এতল্লাই আল্লাহর আউলিয়া কেরামরে মহব্বত গরিবা। উগ্গা যুদি নজর করম অয়, আল্লামা খাজা সৈয়দ আনোয়ার সাফা, আল্লামা সৈয়দ খাজা মুখতার আহমদ আল হুসাইন রদিয়াল্লাহু তাআলা আনহুমার উগ্গা যুদি নজরে করম অয়, হাজার ফুরা কফল সৌভাগ্য অই যাইবো। সুবহানাল্লাহ। نگاہ ولی میں یہ تاثیر دیکھی، نگاہ ولی میں، نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی، کی تقدیر دیکھی۔ صلاة یا একটা যদি নজরে করম হয়, হাজার ফুরা কফল সৌভাগ্য হয়ে যাবে। এবং আর যদি বদনজর ফরে, হাদিসে পাক আছে, اتقوا فراسة المؤمن فإنه ينظر بنور الله। যা আল্লাহর প্রেমে ফানা হয়ে গেছেন, ওই ওলিদের বদনজর থেকে তোমরা নিজেকে বিরত রাখো, কেননা তারা আল্লাহর নূর দ্বারা দেখে। সুবহানাল্লাহ। আল্লাহর নূর দ্বারা দেখে। হাদিস ইবা মুফতি আব্দুল মাবুদ সাব হুজুর হই দিবো। ইন ন বুঝিলে তুমি সব দে, শাহজাহান হুজুরে যেই হাদিস হইবে তাই ন যে আল্লাহর নূরে, فإنه ينظر بنور الله, ইবে মর্মার্থ ন হইবেন। ইবে মুফতি সাব হওয়া। ইবে সানারা মাদ্রাসার মুহাদ্দিস। ইবে মুফতি, আবার মুফতিও। ও বউত আলেম অলর উস্তাদ। যা হক ইবে ভাঙি দিবো। এন্দল দি অনেক উলামায়ে কেরাম অল আইস্যি, এনে তিয়াইয়েরে বিয়াগ্গুনে ওয়াজ কালাম ন, এনে কিনি দোয়ার লবেল্লাই আইস্যি দে। অবা, ইয়ত বিয়াগ্গুনে কিনি দোয়াল্লাই উলামায়ে কেরাম অল আইস্যি, এবং শুধু রাঙ্গুনিয়া জমিনত্তুন প্রবীণ আলেমে দ্বীন আল্লামা হাফেজ রুহুল আমিন আল কাদিরী রহমতুল্লাহ আলাইহির সুযোগ্য সন্তান, নজরিয়া মাহমুদিয়া ফাজিল ডিগ্রি মাদ্রাসার আরবি প্রভাষক আল্লামা হায়রুল আমিন চিশতি, অনারার অন্যতম আকর্ষণ আজিয়ার মাহফিলর। ইঁতাইন মুফতি আব্দুল মাবুদ সাব হুজুর ফরফরই তকরির পেশ গরিবো। অনারা বিয়াগ্গে বইবেন শেষ পর্যন্ত, আজির দিন্নান কিনি হষ্ট গরন। অনারা কিনি শেষ পর্যন্ত বইবেন। আঁর হতার দ্বারা যদি মন হষ্ট পেতা হন, অনারা ক্ষমা গরি দিবেন। আঁই এই দরবারত দঅত ন দিলেও এন্দে আইয়ুম ফরে। দরবার ইয়েনত দঅত ন দিলেও আইয়ুম ফরে দোয়াল্লাই। আল্লাহ পাক আঁরা বিয়াগ্গুনরে কবুল গরক। আল্লামা আনোয়ার সাব, আল্লামা মুখতার আহমদ রদিয়াল্লাহু তাআলা আনহুমার নুরানি নজর, বড়লিয়া দরবার শরীফের সমস্ত মাশায়েখে কেরামের নজরে করম এবং বর্তমান পীর সাব হুজুরের নজরে করম, সুদৃষ্টি আল্লাহ আমাদের সবাইকে নসিব করুক।